హలో డాక్టర్. హాయ్ రవి. డాక్టర్, నేను ఈరోజు న్యూస్లో చూశాను, రోజు మస్టర్బేషన్ చేసుకోవడం వల్ల అసలు క్యాన్సర్ రాదంట కదా. బాగా ఎక్సైట్మెంట్ ఫీల్ అవుతుంది. సో డైలీ మాస్టర్బేషన్ చేసుకోవడం వల్ల క్యాన్సర్కి దానికి ఎటువంటి సంబంధం లేదు. అబ్బా సాయిరామ్. సో ప్రాస్టేట్ క్యాన్సర్ మెయిన్గా మనం చూసుకునేది, ఈ ప్రాస్టేట్ క్యాన్సర్ ఎందుకు వస్తుంది అంటే మెయిన్గా జెనెటిక్ ఫ్యాక్టర్స్. మాస్టర్బేషన్ చేసుకోవడం వల్ల అది మాత్రం ప్రివెంట్ అవుతుంది అని మాత్రం అది మిత్ అనమాట. ఈ ప్రాస్టేట్ క్యాన్సర్ అనేది జెనెటిక్ కాజెస్ లేకపోతే లైఫ్ స్టైల్ ఫ్యాక్టర్స్ వల్ల కూడా డిపెండ్ అవుతుంది. ఎక్కువగా మాస్టర్బేషన్ చేసుకోవడం వల్ల చాలా ప్రాబ్లమ్స్ వస్తుంటాయి. డైలీ మాస్టర్బేషన్ చేసుకునే వాళ్ళకి ఎరెక్టైల్ డిస్ఫంక్షన్, ప్రీమెచ్యూర్ ఎజాక్యులేషన్ అనే కండిషన్స్ వస్తుంటాయి. సో డైలీ మాస్టర్బేషన్ అసలుకే చేసుకోవద్దు. వన్స్ ఇన్ 2 weeks ఇట్ ఈస్ ఫైన్. ఈ మాత్రం ఇస్తే చాలు చెలరేగిపోతారు. బట్ డైలీ మాస్టర్బేషన్ అనేది ప్రాస్టేట్ క్యాన్సర్ని ప్రివెంట్ మాత్రం చేయదు.